여기 보면 기도가 한 1mm 밖에 안 돼요. 그래서 이 부분을 뭐 약을 먹거나 수술을 하지 않았어요. 이 장치를 끼고 간단한 호흡법을 교육을 했는데 이렇게 넓어졌습니다. 수술하지 않고도 이렇게 기도가 넓어진 것을 볼 수가 있습니다. 안녕하세요. 연세대학교 치과대학 외래교수를 맡고 있는 치약박사 서정진입니다. 오늘 코골이 수술 안 하고 다른 해결 방법이 없는지 제가 한번 설명드리겠습니다. 코골이 수면 무호흡 있으면 심장병이나 여러가지 병에 문제가 있으니까 이걸 고치길 원하는데 주로 처방받는 것이 이 양압기입니다. 양압기는 효과는 있는데 너무 불편해요. 그리고 이론적으로 평생 써야 한다는 그런 큰 문제가 있죠. 이것을 한 방에 해결하는 방법이 없을까? 그래서 택하는 것이 수술 방법입니다. 그런데요, 이 수술을 했을 때 보통 1, 2주 이상 통증이 있고 식사하기가 무척 불편하고 여러 가지 문제가 있는데요. 그 중에서 가장 큰 문제는 뭐냐? 바로 이 재발의 문제입니다. 어렵게 수술했는데 재발해 버리는 거죠. 코골이 수술의 원리는 이렇게 좁은 골목길을 넓은 대로변으로 만드는 것입니다. 그래서 여기를 깎아내서 길을 넓히는 것이 코골이 수술의 원리입니다. 어디를 잘라내냐? 주로 목젖이나 또는 여기 연구개, 입천장이라고 하죠. 저 뒤쪽 연구개나 또는 코의 일부분, 그리고 이 혀의 뒤쪽 혀 뿌리를 어떻게 축소하는, 이렇게 잘라내는 수술이 대부분입니다. 좀 큰 수술 중에 하나인데요. 이 아래 턱에 여기 뼈에다 구멍을 이렇게 냅니다. 구멍을 내서 혀 뒤쪽에 혀 뿌리를 이렇게 당기는 거죠. 그래서 기도를 넓히겠다 하는 것이 이 수술의 목적입니다. 그런데 이 살이라고 하는 것은 다시 차는 그런 문제가 있는 거죠. 이 수술이 효과가 있는 분도 조금 있기는 해요. 그러나 대부분의 경우는 효과가 아예 없거나 있어도 금방 재발하는 단점이 있습니다. 코골이 재발률에 관한 논문인데요. 9개 인두 성형술을 한 이후에 13개월 관찰을 했더니 54% 재발했다는 논문이죠. 살을 잘라냈더니 다시 살아난 것이죠. 목젖이나 연구개 일부를 잘라냈으면 혹시 소리는 좀 줄 수 있을지 모르지만 그 뒤편에 수면 무호흡, 기도가 좁아서 생기는 그것은 해결이 되지 않는 것입니다. 아이들에 대한 논문인데요. 아데노이드하고 톤실, 편도선을 짜내는 수술을 했는데 재발률이 무려 67%였어요. 3명 중에 2명이 재발했다는 것이죠. 이게 왜 이렇게 재발하는 걸까요? 살을 잘라내서는 그게 끝이 아니라는 것입니다. 여러분 다이어트를 열심히 했어요. 식사 조절도 하고 운동도 열심히 하고, 그런데 다시 살찌는 것이 쉽게 순간적으로 이루어지죠. 목에 있는 기도 부분의 연조직을 잘라내는 것이 이렇게 다시 살이 찌게 될 수가 있는 것입니다. 그렇다면 이 대안은 뭘까요? 바로 턱의 균형을 잡아주는 것입니다. 제가 이제 특허를 낸 장치인데요. 이런 장치는 턱의 균형을 잡아주는 장치예요. 그래서 이 장치를 끼게 되면 맞춤 형식으로 이 턱의 형태를, 중앙을 잘 잡아주는 것인데요. 이렇게 만들었어요. 입에다 딱 끼고 주무시면 됩니다. 자, 이 장치를 낀 사람의 예를 보여드릴게요. 40대 여성분인데요. 턱이 이쪽으로 와 있어요. 이게 척추입니다. 척추가 이렇게 있는데 척추부터 이쪽은 길고 여기는 짧죠. 턱의 균형이 좀 깨져 있는 경우죠. 이런 분들이 코골이와 수면부 많습니다. 목, 어깨도 물론 결리고요. 그래서 치료를 했을 때 턱이 이쪽으로 이동을 해서 중심이 잡히는 거죠. 통증이나 이런 건 전혀 없습니다. 그냥 끼고 주무시면 오히려 균형이 맞기 때문에 편안하게 주무실 수가 있어요. 이 기도라고 하는 것은 턱 관절 사이로 있습니다. 턱 관절 사이에 기도가 있는데요. 바로 혀의 뒤쪽에 있죠. 여기에서 산소가 쭉 지나가는 기도가 되겠습니다. 이 턱이 이렇게 좌우로 조금씩 틀어져 있으면 이 기도도 이렇게 틀어지겠죠. 그래서 이 호흡기 근육 쪽, 기도의 근육이 좌우로 이렇게 틀어져 있기 때문에 긴장을 하게 되고 점점 이렇게 좁아지는 그런 형태가 있죠. 긴장하는 근육은 좋지가 않습니다. 지금 보면 기도가 이렇게 좌우로 찌그러져 있는 현상이 턱이 여기로 갔기 때문이에요. 그래서 장치를 껴서 턱을 이렇게 돌려주면 기도가 좌우의 균형이 잡히고 이렇게 더 넓어지게 되죠. 그래서 산소가 잘 통하기 때문에 숨쉬기가 편하고 깊은 잠을 잘 수가 있습니다. 또 다른 분이신데요. 한 3개월 정도 치료를 하셨는데 기도가 좁죠. 이 부분만 특별히 좁아요. 그러면 살을 잘라낸다고 생각해 보세요. 여러 가지 많이 불편하고 식사하기도 어렵고 큰 문제가 있는데 지금 여기를 보면 수술하지 않고 장치만을 꼈는데 이렇게 넓어졌어요. 그 원리는 턱의 균형을 잡는 것이다 라고 이해하시면 되겠습니다. 구강내 장치의 특징은 개개인의 맞춤으로 만들기 때문에 통증이 없고요. 원인을 치료하기 때문에 약 3개월만 끼고 자면 됩니다. 양압기는
평생 끼어야 되죠. 그렇지만 이 장치는 3개월만 끼면 기도가 넓어지기 때문에 굳이 평생 끼워야 될 이유가 없습니다. 환자 케이스를 보여드릴게요. 50대 남자인데요. 편도 제거 수술을 한번 했어요. 근데 효과가 없었어요. 그래서 혀 뿌리 수술을 했어요. 그래서 여기서 구멍을 내서 혀 뿌리를 좀 당겨서 기도를 넓히는 수술을 했는데 효과가 없었다고 합니다. 할 수 없이 양압기를 처방을 했어요. 양압기를 3개월 썼는데 도저히 불편해서 못 쓰겠다. 그래서 저희 병원에 오셔서 구강내 장치를 한 케이스가 되겠습니다. 자, 처음에 오셨을 때 여기 보면 수술하는 흔적이 보이죠? 턱에다 구멍을 뚫었어요. 그래서 스크류를 고정을 했죠. 이렇게. 근데도 효과가 없어서 봤더니 여기가 4.1mm였어요. 이렇게 좁아져 있어요. 누우면 이 공간이 혀가 축 처지면서 막히게 되겠죠. 잘못하면 질식할 수 있는 그런 상태입니다. 자, 이분의 수면을 한번 측정해 보았습니다. 수면 무호흡이 시간당 43번. 아주 중증의 수면 무호흡 상태예요. 산소 포화도도 90%가 정상인데 73%밖에 되지 않아요. 산소가 부족하니 뇌가 생각할 때 야, 이럴 때 잘못하면 죽겠다 하고 심장에다가 사인을 보냅니다. 그러면 심장에 조금 더 아드레날린을 보내서 심장이 좀 더 빨리 뛰게 하면 자다가 심박동수가 막 늘어나고 혈압도 막 올라가겠죠. 그래서 뇌로 산소 공급이 되면 아유 살았다 하고 또 잠을 자게 되겠죠. 이걸 반복하면 잠이 이렇게 프래그멘테이션 됐다고 하는데 조각조각 나게 됩니다. 그러면 자고 일어나도 피곤하고 하루 종일 이렇게 멍한 그런 상태가 될 수가 있습니다. 그래서 심장이 계속 이런 일을 반복하면 보통 심한 분은 300번, 400번 머리가 깨는 거죠. 그렇게 되면 이 카디오 리스크, 심장병 리스크가 이렇게 높아집니다. 심장이 점점 망가지는 것이죠. 자, 그래서 이분을 이렇게 장치를 이용해서 호흡법을 조금 교육을 해드렸어요. 4.1mm가 7.8mm로 돼서 약 80%의 기도의 확대가 일어났습니다. 너무 극도로 높았던 것이 이렇게 증가가 되어서 살만하다. 그리고 자기가 자주 잠을 깨는데 이제 잠을 안 깨고 쭉 아침까지 잘 수 있다 라고 얘기를 했습니다. 두 번째 케이스는요, 30대 남자분인데요. 1차적으로 비염 수술을 했어요. 그 다음에 축농증 수술도 했어요. 그때 효과가 없었어요. 근데 206과에서 더 이상 어려우니 현 상태를 유지하라, 어쩔 수가 없다라고 얘기를 들었는데 여자친구한테 얘기를 듣고 저희 병원에 오셨는데 그래서 구강내 장치를 착용을 하였습니다. 자, 여기 보시면 수술하는 흔적이 코에 보이죠? 근데 수술했는데도 불구하고 계속 이렇게 자꾸 염증이 찹니다. 그래서 보면 3개월 만에 이 코 옆에 부분이 좀 깨끗해진 모습을 볼 수 있고 기도가 7mm에서 11.3으로 약 55% 증가를 했어요. 그래서 이분은 코골이는 완벽하게 없어졌고 아주 자기가 숨 쉴 때 너무 편안하고 좋다. 수술비가 아깝다. 이런 얘기를 하셨습니다. 이분도 아까 보여드린 턱의 중심을 잡아준 케이스입니다. 이분은 1시간에 한 번씩 깬답니다. 7시간을 자면 6번을 깨요. 그러니까 너무 피곤하고 삶의 질이 쭉 떨어져 있었는데 장치를 하고 나서 자기 삶이 아침까지 쭉 자니까 너무 좋다. 이렇게 얘기하십니다. 그래서 이런 분들은 대부분 다 가족들을 이렇게 손잡고 오셔요. 그래서 같이 이렇게 코골이 치료를 하는 분들이 아주 많습니다. 자, 마지막 케이스인데요. 7살짜리예요. 여기 보면 기도가 한 1mm 밖에 안 돼요. 기도가 이렇게 되어 있습니다. 이 부분이 다 문제가 됩니다. 그래서 이 부분을 뭐 약을 먹거나 수술을 하지 않았어요. 장치를 끼고 간단한 호흡법을 교육을 했는데 이렇게 넓어졌습니다. 수술을 고민했어요. 이 아이도 아데노이드 제거 수술, 편도선 제거 수술을 하려고 고민하다가 수술이 두려워서 병원에 오셨는데요. 수술하지 않고도 이렇게 기도가 넓어진 것을 볼 수가 있습니다. 수술을 해서 넓어져서 좋아지는 사람도 물론 있는데 많은 경우는 다시 재발을 하게 됩니다. 그래서 이렇게 살을 잘라내는 수술을 하지 말고 이 옆에 턱, 이 구조를 좀 더 개선해서 균형을 잡아주면 이 기도의 근육이 편안해져서 기도가 넓어지고 숨을 잘 쉬어서 아침까지 쭉 잘 수 있고 낮에도 피곤하지 않은 그런 사람으로 바꿀 수가 있습니다. 이 장치에 대해서 국가로부터 정식 특허를 받았습니다. 천여 건의 임상 데이터와 오랜 연구를 바탕으로 인정받은 결과입니다. 지금까지 33년차 치과의사 더 밸런스 치과 서종진 대표 원장이었습니다. 감사합니다.